এই, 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 15টা বছর ধরি আমি ভিক্ষা কররাম, আমার কুনু বদনাম নাই রে। তোরে 2 বছর ধরি আনছি, হ্যাঁ? তোরে 2 বছর ধরি আমার লগে আনছি, অখনো চুরির বদনাম লাগাই দিছস। এই, আর করবে নি? আর করবে নি? হ্যাঁ? মাই গো, আল্লাহ রে, ও মাই। এই, আর করবে নি? আর? এই, আর করতে না। তে উঠ, উঠ, উঠ কইয়া। এই, এই, অনে উবা, অনে উবা, এই, এই, কিতার লাগি তুই আরো বেটার বাড়ির মরিচ কিতার লাগি চুরি করছস? কিতার লাগি? ওস্তাদ, আমি কই, আমি নাগা চুরি করছি না, আমারে মখতসরে হিকাইয়া দিছে। এই বেটা, এই বেটা, মখতসরে তোরে কইলো আর তুই চুরি করিলে, হ্যাঁ? তোরে কিতা ট্রেনিং মারছি না নি? কত কষ্ট করি তোরে ট্রেনিং মারিয়া কত সুন্দর করি হিকাইছি, কিলা সুন্দর করি কইয়া ভিক্ষা আনতে। না তুই চুরি করা লাগাইলে, হ্যাঁ? তোরে চুরি ট্রেনিং দিছি নি আমি? চুরি ট্রেনিং? ও উস্তাদ, আমি তো চুরি করতাম চাই না, চুরিয়ে আমারে চুরি করাইলায়। ও মাই গো, উস্তাদ, আমারে আর মারিও না। হুনো মে, হুনো মে, হুনো মে, আইজ থাকি আমি তুমার উস্তাদ নায়, আমি আমার পথে, তুমি তুমার পথে। ও উস্তাদ, আমি আর ইতা করতাম না, আমারে মাফ করি দিলাও। এ? আমি আর ইতা করতাম মাফ করি দিলাইতাম। ওই। মাফ করি দিলাইতাম। মাফ করি দিলাইতাম। এ? মাই গো, চুরি করার সময় হুশ থাকে না। মাই গো, মাই গো, মাই গো, মাই গো। ও উস্তাদ, আমি বেলা চুর, আপনার যে বদ অভ্যাস, আপনে যে ভিক্ষা করা দিয়া লাগি যাইন পডু দোকানিত রাইবাড়িত। ও বে, ইগু তো চুরি না, ইগু মহব্বতর কাম, সওয়াবর কাম, সওয়াবর। ও উস্তাদ, কুন বালাই করো আমি জানি না নি। মাইনষর লগে খালি ছয় নয় করো, আর বালা এগু দামান দেখাও না। এরে, আমি ছয় নয় করি দে নায় 18-20 করি দে, ইখান আমার ব্যাপার। এরে, আইজ থাকি তোর উস্তাদ আমি নায়, তুই তোর পথে, আমি আমার পথে। আর একটা কথা সাফ কইয়া দেরাম, বেটিন্তর আর ফুড়িন্তর ব্যাপারে মাতবে না কইলাম। এই, তুমরা ইনো কিতা বেটিন্তর মাত মাতো? এই, খাগুরে, খাগুর ঘরর খাগুরে, বেটিন্তর মাত মাতে। তুমি মাতরায় মে। ও, অইতো পারে, ভুলে বার অই যাইতো পারে। ও, তারে জ্ঞান দেরাম আর কি। হে মাইনষর বাড়িয়ে বাড়িয়ে যায়, বেটিন্তর লগে, ফুড়িন্তর লগে মাতে। অখান তারে না কররাম, মাতিস না। আমরার গাঁওর দেশর একটা ইজ্জত সম্মান আছে নানি। বেটিন বাতিজিন কিতা রাস্তাঘাটে বারইতা নানি? বারইতা নানি, কও চাই? ও উস্তাদ, ই খাইছলত তো। হায় রে, বুঝছি তো, ই খাইছলত তো। ইখান ভাঙ্গিয়া কওয়া লাগে নি, গামে ভরি গেছে মুখ, ফুজিলা, ফুজিলা। ওবা, কার খাইছলত আমি বালা করি জানি। আমি যেন তুমরার নামে আর বিচার না হুনি। মাইনষর বাড়ি বাড়ি গিয়া মাইনষর বেটিন্তরে মাতানি, ফুড়িন্তরে মাতানি, আর দামান্দর ফটো দেখানি। হকলটি সমঝিয়া ল। ও উস্তাদ, আর কইন না। এ রে, আমি কই কিতা? ও, ভাইসাব, আপনে যাউক্কা গি, আমি তারে বুঝাইমুনে। আর যেন জীবনে কেউরির বাড়িত গিয়া বেটি বাতিজির লগে মাতে না, আমরার ইজ্জত, ইটা আমরার ইজ্জত, আমরার ইজ্জত। যাউক্কা গিয়া। আচ্ছা, ঠিক আছে। আচ্ছা, ঠিক আছে। আর যেন না হুনি। আচ্ছা, ঠিক আছে। কিতা? ও উস্তাদ। এই, এই। আমারে খালি মারা করে, তোমার হুন, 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 তুই তোর পথে যা, আমি আমার পথে যাই। আইজ থাকি আমি তোর কেউ নায়, তুই আমার কেউ নায়। উস্তাদ, মারিও না, আইও। আমি তোমার লগে যাইতাম। যাইতে, যাইতে। উস্তাদ, যাইরাম। গেলে নি? গেলে নি? যাইতে আমার লগে। মাইনষর সামনে আমারে ধরা খাওয়ায়, আবার আমার লগে। ও রাখা রে। যে যার। ও, ধরো, পানি খাও, পানি খাও, ধরো। দূর রাখা, দূর রে। ও মানে ওই আমার রই জানানি। জানলু। রাখো। ও ভাইসাব, হ্যাঁ? আস্তে আস্তে খাও রে বা। বিন খাইবায়। আর কার গাছ থাকি নাগা আনছো? ইখান তো কইলায় না। এ আগার লুড়ি। আমি জানমু কিলা রে? কার গাছর নাগা করি? ইগু আমারে বুরুতে দিছে। আমার খাইবার কাম আমি খাইরাম। বেশি মাতিস না, অনুবাইটা। জাল দে, জাল দে। এরে পুত, জাল দে, জাল দে, দূর পুত, পানি খা, পানি খা। দূরে জাল দে বুড়ি। পানি খাইলে পেট ভরে দিতে, তাই নি? ও ভাই, আম্মা তুমারে বালার লাগি কইরা রে বা, পানি খাইলাও তুমি, জাল লাগতো নায়, জাল কমবো। এই না, তুই মক্তসরে আরুয়া পাইছস, নায় নি? মক্তসরে আরুয়া নায়। পানি খাইতাম আর আমার পেট ভরি দিত, বাদে ভাত খাইতাম পারতাম না, নায় নি? আগালে লুরু চুপ করি অনুবাইলো। এরা মাঝে বেশি যাচ্ছে না করলাম। ও মর বউ। যে মজা লাগা, যে মজা লাগে না। আহ, যে জাল। আর লাগতো না, চিন্তা করিস না। পানি খাইলাম। ওই, ওই, তুই যে নাগা খাইলে, নাগা পাইলে কই? কার কাছ থাকি আনছো? আমি না। কে? ফুরুতে আমার আনিয়া দেওয়া মানে তো নাই। ফুরুতে দিল আর তুই আনিয়া খাইলিলে। অখন হে চুরি করি আনিয়া দিল, না ডাকাতি করি আনিয়া দিল, ইতা বুঝলে না নি তুই? দেখো ভাই, আগালো লুলুয়া। আইও লাগাই দে আমার লগে, চাইরটা খাইবার দে, নাগা খাইবার দে বা। খাইবে পরে, আগে আমার লগে মাত। নাগা কই থাকি আনছে, জানোস নি তুই? ও যাই বেটার মা, এ আমারে আনিয়া দিয়া গেল, ধর ওগুন খাই, ও তো আমি খাইলাম। অখন কই থাকি আনছে, কার গাছ থাকি আনছে, আমি কিলা কইতাম বা সোনা, কও চাই। আগে ক, নাগা মরিচ কার গাছ থাকি চুরি করি আনছস? ওই। অখান ক, স্বীকার আ। ওই, ওখানে অত জোরে মাথা নিয়ে যাবে না, জানি, জানি। অত জোরে ভাই কম খাইতা। আমার কি বড় ভাই, ওই, ভাই, ওই, ভাই। ওই, আমার কথা হুন, আমার কথা হুন। খাইবে না, খাইবে না কইছি, খবরদার। খবরদার খাইবে না। ক, তুই চুরি করি আনছস না হে চুরি করি আনছে? এ আমারে দিলে আনি এখন তো রকম খাই। ও, আমি খাইলাম, কি জানি, মাথা তো বেরায় না। হে যেবাদি যায়, অগুর আম, হগুর জাম, অগুর কাঠল, হগুর মরিচ, হকলতাত খালি থাবানিত থাকে। আর চুরির বদনাম তো উড়ছে উড়ছে, লগে আমারও মাইনষে অপমান করে, হে? বেয়াদব কুনানর। অইছে রে বাবা, ভাইসাবরে খাইতে দেও। ভাইসাবে ঘরো খাইরা না কইরা বাইরে খাইলে বুলে মজা লাগে। অউ বাইরে আইয়া খাইরা, তুমি আর চিল্লাইও না। এ না, তুই নায়নি, আমার দুঃখ বুঝোস। এ রে, আগে যে বাজির লাগি নানি বন্ধ ভাত লইয়া যাইতাম। আইলোর মাঝে বইয়া যে ভাত খাইতাম, যে মজা লাগতো। এর লাগি আমি বারে আনিয়া ভাত খাইতাম, বুঝছস নি? কিন্তু আমার খাইবার দিলাম। বেটায় বেজান খালি আমার মাথার আমি ভাত খাইতাম না করি। আর ওই যে বেটি, বেটি খালি আমারে পানি খাওয়াইছে, আমার পেট ভরি দিতে আর ভাত খাইতাম না, উঠি যাইতাম কি? না গো ভাই, না গো বাবা, ও নো বাবা, খাইলাই আমি। এই, তুই আর একটা কামড় দিবে না। তুই আজ ভাত খাইতে পারতে না। আমার বাড়িতে থাকতে পারতে না। বাড়ি, বাড়ি। না, না, বাড়ি, তুই আমি লাঠি, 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 কিতা করবি এটা? হারামজাদা, মাইনষর তা খায় খালি। এই আর কিতা খাইতাম? ও বেটা, ইয়া মারবো কোন আমারে। এই, এক কাম কর, ধর, তুই অনো বইয়া নে, ও ভাত অখন খাই যা। আমি ও বারে গিয়া নাই দিই। আর আদিন আর তোমার খাইবো নে। খাই যা তুই। ও ভাইসাব। রাখবে, চিল্লাইস না, বাদে বেটা, ইয়া বাদে আমারে মারবো। ও ভাইসাব, ও ভাইসাব, অগুনতা খাইয়া যাও রে বা। তুই খাইলা, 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 অগুন খাইলা। যাইও না রে বা। ওয়াল্লা গো, আমি ছোট থাকি দেখি দেখি বড় করছি। ওয়াল্লা, আমার নাগাগুন খাই নিল। আল্লাহ, যে কে নিছে, এর বিচার আল্লায় করবো। ও বেটি, কিতা অইছে গো? আল্লাহ, আব্বা, আমার নাগা মরিচ যে নিছে, তার বিচার আল্লায় করবো। যে খাইবো, তার পেট জ্বলিয়া পুড়া যাইবো, আল্লাহ গো। আচ্ছা বেটি, নাগা চাইরটা নিছে তে কিতা অইছে? বাপে আনিয়া দিমু নে। ও আব্বা, তুমি তো আমারে বাজার থাকি নাগা মরিচ আনিয়া দিবায়, কিন্তু আমি তো ছোট থাকি গাছ লাগাইয়া বড় করলাম নাগা মরিচ, আমি তো ই নাগা মরিচ পাইতাম না। আমারে অউ নাগা মরিচ আনিয়া দেও। আল্লাহ মাবুদ, কেগে নাগা মরিচ নিছে, ইগুরে আমি পাইতাম কই বেটি? ও আব্বা, কে নিছে তুমি জানো না নি? আমি তো হকল তুকাইয়া বার করি লাইছি। অউ যে ভিক্ষা করত ফুরুতায় নানি, ইয়ে নিছে আমার নাগা মরিচ বা। ও, অউ চুরা বাইচ্চায় নিছে নি? আচ্ছা গো মাই, কান্দিও না। অউ চুরা বাইচ্চা আইলে তার পেট তনে ফাড়িয়া বার করমু নাগা মরিচ অগু। ও আব্বা, তুমি তার পেট ফাড়িয়া আত ভর ছাড়া তো কিচ্ছু পাইতায় না, আমার নাগা মরিচ তো আর পাইতায় না। ও আল্লাহ গো, আমারও তো এর নাগা মরিচ। ও পুরুষ রে, আমার নাগা মরিচ কেনে নিলে? তোর পেট ধরবো। আল্লাহ তোর বিচার করবো। আর কইস না রে বাবা, আমার ফুড়ির নাগা মরিচ ধরছে চাইরটা। অগুনতা চুরি করিয়া ফুরুতে লইয়া গেছে। অউ কান্দে। বুঝছি। আচ্ছা, তুমি বাবা আও, আমি সান্ত্বনা দেই। ও ফুরুত রে, আইছইন, তাইন আমারে সান্ত্বনা দিতা। পারবায় না আমার নাগা মরিচ আনি দিতায়? নাগা মরিচ না আনিয়া দিতাম পারি, চুররে তো আনিয়া দিতাম পারি। চুররে আনিয়া দিলে তুমি খুশি নায় নি? ওরে পুত, অউ চুররে আনিয়া দিলে আমি বড় খুশি অইমু। কিলান আমার নাগা মরিচ কিন্তু নিল। ওরে বাবা, তোমার নাগা মরিচ না, গাছর নাগা মরিচ। অউ এক কথা ওরে বাবা। ও আব্বা, তুমি কেউর কথা বিশ্বাস করিও না, আমি আমার নাগা মরিচ চাই। হায় রে আল্লাহ রে, অউ দেখো, যেমন লাগের জামাই আরাই গেছে, জামাইরে তুকাইয়া পার না। এ বেটা, পারবে না চুর কুতারে আনিয়া দিতে? কিতা যে মাতো, 100% পারমু। খালি তাইরে কও না কেনে, আমারে কইতো, আমি চুররে আনিয়া দিতাম। এ বেটি, কইলাস না আমি। ও আব্বা, আমি পারতাম না কইতাম, তুমি যদি পারো তে আনিয়া দেও। আর লাগতো নায়, আমি অখানেউ খুশি আছি। আমি লই আইরাম, একটু সময় অপেক্ষা করো, দেখবায় নে চুররে কিলা লই আই। আচ্ছা। আর শালিরে চিনছো না, এখন চিনবায় বালা। আচ্ছা রে বাবা, যা। ও বেটি, আর কান্দিস না রে, আইও, আইও, ঘরো আইও। আমি যাইতাম না। আইও বেটি, ঘরো। তে আমি গিয়া আর কি করো? ও আল্লাহ, আমার মরিচ, ফুরুত রে, তোর পেট জ্বলবো। তুই আমার নাগা মরিচ নিছস। আল্লাহ, কেউ তো নাই, আর কান্দন কারেও নাই তো। যাই কি? আল্লাহ। আল্লাহ, আল্লাহ, রহম করো, আমার বায়দি খিয়াল করো, গরিব মাইনষরে বড় লোক করো। কত বড় সাহস তার, হি? আমার লগে থাকে, আমার লগে চলে, আমার বিরুদ্ধে পরোয়ানা। আমি রায়বারি করি খাই, ভিক্ষা করস, ভিক্ষা ট্রেনিং দেই বেটা তোরে। তুই গিয়া লাগি যাস চুরি। আমার একটা প্রেস্টিজ নাই নি? আমি রায়বার বলিয়া কথা, ছোটখাটো অইলে কিতা অইবো? ছোটখাটো অইলেও তো গোটাই না নি, গোটাই। আল্লাহু আল্লাহ। পানি খা। আমার ওটা পেটও ভরে না, আর পানি খাইতে খাইতে পেট ভরি যায়, ভাত খাইতাম পারি না। ও লইছি বিস্কুট দুই প্যাকেট। আল্লাহ রে আল্লাহ, কিয়া করো, আমার বায়দি খিয়াল করো। এ বাবা, আল্লাহ বাবা। খিয়াল করতাম পারতাম না। এমনে পেটর মাঝে যে ভুক, সারাদিন ওগুলো খাইতাম অইব। না, না, কইরাম কোন কোম্পানির? পরিচিত পরিচিত লাগে, দেখি চাই। এ রাখালর ফুয়া, ইগুরিও তোমার দেখা লাগতো নায়। এরে জামাল যে, জামালর ফুয়ার দোকানর বিস্কুট। ও, এর লাগি তো কই আমার চিনা চিনা কেনে লাগে। এই, হউ, অখানর তো মনে হয় কুনা ভাঙ্গারি। দেখি, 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 কেমনে ভাঙলো, দেখি চাই। দেখি রে বা, দেখি রে বা। না বাবা, এরে, এরে। ও প্যাকেট ওগু আমি খুলিয়া খাইরাম বা, রাখালর ফুয়া। এগু কুনা ছিরা না। ও, বাবা। একটু বাটা দিলা রে বা। সারা দিন ধরি পেটো কুন্তা পড়ছে না। ও কিতা কইলে বা? আমি খাইয়াও আমার পেটো ভুক থাকে। সারা দিন আমার খাওয়া লাগে, আর তুমি কুন্তা খাইছো না। ই কিতা? দিলা রে বা, দিলা। আধা পেটো ভুক লাগিছে না? ওই রাখো, রাখো। ইয়া আল্লাহ, খাইছো না ভাই? ওই তো, ওগু খাইছো। এ মখতসর, আর বড় কুন্তা আতো উঠলো না নি বে? ইয়াল্লা, মজা, মজা নায় নি, মজা। দিলা রে বা, আরো টুমাটা দিলা। এ রে, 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 দেওয়া যাইতো না। এমনেও আমার বাজিয়া কারণ সারা দিন আমারে দাবড়াইরা। আর তুমি অখন আমার কল্লা হারাই দিলা বিস্কুটর ভিতরে। ইয়ান তারে বা। না, আমি যা দিছি তাতে পেট ভরি গেছে। এরে মজা লাগছে রে বা, দিলা। এ রো, তোমার বেশি ভুক লাগি যায় না নি? এক কাম করো, তুমি যাও গি আমরার বাড়ি। আমার মাইজিরে আনা, বাজিরে পাইলেও কইও তোমারে ভাত দিতে রে, ভাত আছে আপনার বাড়ি। এ রে, আমার নানি পেটো ভুক লাগি যায় রে। আর রাখালর ফুয়ায় আমারে বুঝছো নি, দৌড়াইয়া দিছে, ও বিস্কুট দুই প্যাকেট লইছে, আমি খাইতাম অইব রে, বুঝছো নি, সারাদিন খাইতাম অইব। হয়, তোমার বাড়িত অবশ্য আমার যাওয়া লাগবো, যাওয়াটা ফরজ অইগেছে। কারণ তুমি ফুরুতরে লইয়া অলি মিয়ার বাড়ির গাছর মরিচ, নাগা মরিচ চুরি করছো, অখান বিচার দিতাম তোমার বাপর গেছে। এ রে রাখালর ফুয়া, তোমার ফুরুতে চুরি করছে, লাল লাল নাগা মরিচ আনিয়া না যাইতা আমার আতো দিছে, ও আমি লইলিছি, আমার বাজি দাদা নয়, যাও যাও, রাখালর ফুয়া। হি যাইরাম, কইলেও যাইমু, না কইলেও যাইমু। বিচারও দিমু, চাইরটা খাইয়াও আইমু। আর বেটার ফুড়িরে পাইলে দামান্দর ছবিও দেখাইলে। গরিবর দুঃখ কেউ দেখে না। চুরি তো করছি আমি, হিকাইয়া দিছে কে, ইখান কেউ তুকায় না। ও আল্লাহ, তুমি সাক্ষী, আমি তো উস্তাদ ছাড়া অইলাম। আমি উস্তাদ। এই, হুরু দে। অনুবা, অনুবা, দৌড়স কিতা? দৌড়স কিতা, রাখালর ফুয়া? দৌড়িতাম না তে কিতা করতাম? তুই আমারে হিকাইলে নাগা মরিচ চুরি করতাম, চুরি করলাম। করিয়া তোরে লইলাম। অখন আমার উস্তাদে আমারে, অখন আমি বুলে তান চাকরিত না অইয়া আমারে মারিয়া বিদা করিছে। অখন আমি অসহায় অইয়া ঘুররাম রাস্তায় রাস্তায়। এই রাখালর ফুয়া, তুই অসহায় অইয়া রাস্তায় রাস্তায় ঘুরতে কিতার লাগি রে? তুই মানষর বাড়ি বাড়ি গিয়া গিয়া ভিক্ষা কর, তে তো তুই চলতে পারবে। অউ দেখরে না নি, আমি রাস্তায় রাস্তায় খাইরাম, আমার পেটো ভুক। ওই ভাইয়া। ওরে ভাই, তুই তো বিস্কুট খাইরে, আমার তো বিস্কুটও কপালো জুটছে না। আচ্ছা, কও জানি নাগা গুনতা কিতা করছো? কিতা করতাম? কিতা আর করতাম? চাইরোটারে এখানো মাখাই জানা নি। খাইলিছি, পেটো গেছে। তুই কিতা আফাতি নি রে ভাই? অউ চাইরোটা আফাতির লাখান, একখানো মাখাইয়া খাইলে কিলা? তোর লাগি আমি অপরাধী। এ বড়, তুই কিতা অপরাধী রে? আমি তো বড় অপরাধী অইয়া বই রইছি। আমার বাজিয়ে আমারে বাড়িত বার করিলাইছে অউ নাগার অপরাধে। অউ দেখ, রাস্তায় আটরাম আর বিস্কুট খাইরাম। এ ফুরুত, তুই কছাইন, তুই কেনে আমারে আনিয়া দিতে? আরে ভাই, তোরে কিতা কইতাম? তুই আমারে কেনে হিকাইয়া দিলে? ও, নজা আগালো লড়বো আমার। আমি তোরে কি? তুই আমারে হিকাইয়া এই, নাগা কই? নাগা আমি নিছি না বাবা, ওই হেরে নিছে। এই, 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 কি অর? নাগা কই, নাগা কই, হ্যাঁ? দেখো যাইবা, আগালো লড়বো, নাগা আর পাইতে কইবা। এই, ও, হেরে নিছে। ও আগালো লড়বো, বুরু। এরে রে বাবা, শালি। ও যে জাপটা মারি আমার গর্দনাত ধরিলিলা। ইটা তো রীতিমতো বেয়াদবি। এরে, আমি কিতা চুরি করছি? আমি চুর নি? তুমি যে আমারে জাপটা মারি ধরিলিলা। ওই এ চুরি করছি, এরে জিকাও। ও আরশ আলী ভাই, আমি কিতা চুর নি চুরি করতাম? আমি তো ভিক্ষা করি না নি। এ আমারে পথো হিকাইয়া দিছে, চাইরটা নাগা তারে আনিয়া দিতাম, তার বুলে জানে টানে। ও বুঝছি, এ দুইওগু চুর, তে দুইওগুরে হনো লইয়া যাই, তো বারোইবা কে খাইছে। এই রাখো, রাখো, আরশ আলী, ইয়াল্লা, ইয়াল্লা, মশায়, মশায় কামড়ার, মশায় কামড়ার। তোরে লইয়া যাই। তো ভাই, আমি চুর নায় রে, আমি ভিক্ষুক। বাবা। ভিক্ষা করতাম, বাবা। ইলে তো আমার উলা। আল্লাহ, আছো নি গো? আল্লাহ, কেউ আছো নি গো বাড়িত? হ্যাঁ। আমি। দেখি রে বাছা, আলুর ঘরো না দেখি মাফ করো। আল্লাহ মাবুদ, ফট্টারি মাফ করার কথা কইলা। আপনার কথায় তো লাগে, আপনারা কেউ ভাত তরকারি খাইন না। খাইতাম না কেনে? খাই। যেসারে আমরা ভিক দেই না। জোয়ান ডাক্কর বেটা, কাম করি খাও না কেনে? ও মাই, আপনার কথায় তো লাগের আমি কাম করি খাই না। এরে, ভিক করার পাশাপাশি আমি আরোকটা পেশায় নিয়োজিত, রায়বারি। আমি মানষরে জুড়া লাগাইয়া দেই। ও মনো করউক্কা, আপনার ফুড়ির লাগি বালা একটা বিয়ার সম্বন্ধ আনছি। দামান লন্ডনি, লন্ডন থাকে, লন্ডন। অইছে, তুমি যে ছয় নয়, ছয় নয় মাত যে মাতো, আস্তা গাঁওর মানষে জানে। আচ্ছা, ঠিক আছে, মাইন খাইলা। যাই কি, দেখি অলি মিয়ার ফুড়ির লগে নি সম্বন্ধ করানি যায়। ও বাহাত্তর আলী ভাই, কই যাও? দামান্দর ফটো থাকলে দেখাও আমারে। কিলা দেখাইমু, কিলা দেখাইমু? আওয়ার পরেউ তো অপমানিত অইগেলাম। অইছে, ইতা বাদ দেও। আম্মার কথা কুন্তা মনো করিও না তুমি। দামান্দর ফটোটা আমারে দেখাও, দেখি আমার পছন্দ লাগেনি। কিলা? অঙ্কে তো মিলে না। ই ফুড়ি মার ঘরো জন্ম নিল কিলা? এরে গো মাই, তুমার বায় চাইলে আমার যে রাগ উঠে, তাইর বায় চাইলে বেল্লারে আসি আই যায়। এ বেটি, ঘরো গেলে নি? দেখি যা, ঘরো যা। ও বারে গো আম্মা, তুমি মাতিও না। এরে ভাইসাব, ফটো থাকলে দেখাও আমারে। দেখাইতাম না কেনে? ফটো তো দেখাইমু, ফটো দেখাইমু, চয়েস অইবো, বিয়া অইবো, কিন্তু একটা শর্ত, অখন নগদে নগদে দুই ফট চাউল দিলাইবায়, আর বিয়া অওয়ার বাদে বাকিখান তুমার বাপর লগে আমি সাব্যস্ত করমু। দুই ফট কেনে? তুমারে আমি এক ফুড়া চাউল দিমু। তুমি আগে আমারে দামান্দর ফটোটা দেখাইলাও। ঠিক আছে, ঠিক আছে, দেখাইতাম না। ওই দেখো, ওই যে দেখরায় দামান। দামান পছন্দ অইছে তো? ওই, ওই। পছন্দ চাউল আনি না। তে আর দিরাম। আচ্ছা, রৌয়া। কিওর চাউল দিতে? সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা? কিতা অইছে ইনো? না, কই দুই ফট চাউল লইয়া গেলাম, বার অইছি। ভিক করার চাউলর লাগি আস, চাউল নিতে বালা কথা। আমার ফুরিরে ই ছবি দেখাস কিতা? হ্যাঁ? ও আব্বা, লন্ডনি দামান রে বা, আমারও যে পছন্দ অইছে। একটু তো মাতিয়া দেখো না নে। এই বন্ধ কর, মুখ বন্ধ কর। এই, আস্তা গাঁওর মাঝে তুই ছান রে। ছয় নয় করতে করতে হকলটা জ্বালাইয়া খাই রে। ঠিক আছে, বারো, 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 আবার পড়তে। ও আব্বা, দেখিলাও রে বা, দামান কুতা যে সুন্দর। থাবড়া মারিয়া 32 দাঁত ফালাই দিমু একবারে। এই, তোর ফুরিরে লইয়া যা ঘর। যা, ঘরো যা। আগে যা। থাবড়াই দিমু একবারে। কত বড় সাহস। এই, তোরে যেন আমার বাড়ি কিতা, সাইডে সাইডে যেন আমি তোরে না দেখি। যদি দেখি, ঠ্যাংটু ভাঙি দেবো। যা, যা। ও আল্লাহ, ও আল্লাহ। বাটপারর বাটপার গুণা। বাটপারি করতে করতে এখন আমার বাড়ি দিচ্ছে। লন্ডনি দামান দেখা। ও আল্লাহ, ইনো না অইলে কিতা অইছে? অসুবিধা নাই। অলি মিয়ার বাড়িত যাই। দেখি বেটার ফুড়ির লগে নি কুনু সম্বন্ধি ঘটানি যায়। ও আল্লাহ, ও আল্লাহ। ও মাই রে, ও মাই গো! ও আল্লাহ! ও নাই, নাই, আমি নাই রে ভাই। ওরে, চুরি করা লাগে তোর। ও আল্লাহ! ও আল্লাহ! চুরি করবেন নি? আল্লাহ! আমি আর জিন্দগিতে এ বেটা, ইগুরে আনলে না কেনে? ইগুরে আনতাম পারছি না রে বা। গাঁওর মানুষ তো। ও ছাড়ি দিছি। বেবুতা। মায়া লাগে। কে গো ভাই রে? কিতা খবর? খুশি নি তুমি? কিওর খুশি? মারলে কিতা? আমার নাগা মরিচ তো আর পাইতাম নায়। মাইগো, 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 মাইগো। দেখো, দেখো, হালত দেখো, হালত দেখো। এখন যদি নাগা মরিচর লাগি ইলা কান্দো, তে বিয়ার সময় যে আমার লাগি কান্দার পানি আইবো নি, ই পানি তো আর পাইতায় নায়। হে বেটা, আমরা রইলাম বিচারো, তুই বিয়াত গেলে গি কেনে? হায় রে বাবা, তুমি ইতা বুঝতায় না। এর পিছনে কাহিনী আছে, রহস্য আছে, যে বুঝার হে এমনে বুঝবো। ও আব্বা, তারে ছাড়ি দেও, তারে আমার দরকার নাই, আমার নাগা মরিচর দরকার। হায় রে নাগা মরিচ রে, কিতার লাগি নিতে, আর কিতার লাগি নিয়া গুলামর ফুয়ারে দিতে রে? ওই, ওই, আমারে তো কথা, কিতার লাগি নিতে আর কিতার লাগি দিতে? চুরি করি আমার, ও ভাই গো, ও ভাই গো। মারো না কেনে বা, মারো না কেনে? ও বা, তুমরা দুইজনরে তো আমি রাস্তাত পাই। হউ সময় তো কইলা না চুরির কথা। না, না, ইটা অইলো আরক কেস। অউ কেসর কারণে আমি কইছি না। কেস? কিতার কেস? আরে, ই সময় তো নারী সংক্রান্ত মাতো আছলাম। হাইলা হেনু আইয়া। আর হেনু আমার মান সম্মান মারছে চুরি করি। দমলা দুইটা মারি লই। ও ভাই, ও উস্তাদ, আমারে আর মারিও না, ও আমারে ছাড়িতা, আমার একলা দুষ নাই তো, মখতসরে হিকাইয়া দিছে। মখতসরে হিকাইছে। অইছে, বন্ধ কর। মখতসরর গালা তার বাপর লগে বুঝমুনে। ও আতর আলী, কিতা করতাম রে? হেনু তোর লগে থাকে? না, না, এক সময় থাকতো, কিন্তু আইজ তারে আমি তালাক দিলাইছি। চুর চামার আতর আলীর লগে থাকার কুনু অধিকার নাই। না, মুটেও না। ও উস্তাদ, আমার বান্দা তো, আমার বান্দা খুলাইয়া দেও না, পাও ধরি মাফ চাইরাম আমি আর জীবনে ইতা আমার ও আব্বা, তারে ছাড়বায় নি, না আমার নাগা মরিচ আনি দিবায়? এরে, নাগা মরিচ বাদে পাইবায়নে, তুমার লাগি খুশির খবর আছে, লন্ডনি আর দামান্দর ছবি আনছি। আজানি? ছবি টবি আছে নি? আছে তো, আছে, আছে, আছে। এরে, প্রতিপক্ষ এনে উবা, অখন দেখানি যাইতো নায়। আতর আলী, কিতা? কুনানো আইয়া ছয় নয় কররে? সুজা বাড়ি থাকি বার অই যা। তে আর কিতা করা? তুমার কপালো লন্ডনি দামান্দ নাই। কমরুদ্দিনর ফুড়ির লগে মাতিয়া দিলাইমুনে। আরে না, না, না। আরশ আলী ভাই, তুমি বাড়ি থাকি বারইয়া যাও চাইন। যা রে আতর আলী, প্রতিশোধ লইমুনে, আয় বারইয়া। কিতা অইলো? জুল খাইলা কেনে? যাও, বারইয়া যাও। এ বেটি, আগু বড় বাটপার, বুঝিয়া হুনে কাম করিস। ও আব্বা, আমি ছবিগুন দেখতাম বা, তুমি যাও। যাও রে বা, যাও। ও ভাই গো, ও ভাই গো, ও তোমার ইচ্ছা। তার দায় মারো। তবে আমার নাগা মরিচ পাইতাম না, এগুলো রাখিয়ে দিত। আরে, বুঝলাম না বিষয়। এই! ও উস্তাদ, মারিও না, আমার বুঝি গেছে, ও ভাই। চুরি করতে নিয়া, চুরি করতে। না, না গো, উস্তাদ। ও ভাই, আল্লাহ। দে, দে, আরে দে। বুঝতে পারছি। ও ভাই গো। অউ যে দেখরায়, অউ অইলো দামান্দর মা। অউ মা, ওই, ওই, ওই। ইয়াল্লা, সুন্দর আছে। সুন্দর আছে, সুন্দর আছে। আর অউ যে দেখরায় কান্দাত, অউ দামান্দর হুরু বেলা। ও আম্মা, কও চাইন গো, আতর আলী ভাইয়ে যে ফুয়ার ছবি দেখাইছে, ই ফুয়া দেখতে কত সুন্দর নানি গো। তুমারেও তো দেখাইলাম, তুমিও তো দেখলায়, তুমারও কিমান পছন্দ অইছে। আব্বায় দেখো চাইন কিলা আতর আলী ভাইরে কুদাইয়া বিদায় করি দিলাইলা। কইলা, "ই দামান সুন্দর নায়, আর ইনো বিয়া দিতা না আমারে।" দূর বেটি, যেছা যেছা ছবি আইনা দেখাইলে কিতা বিয়া দিলাইতে অইবো? যাচাই বাছাই করা লাগবো না নি? আব্বায় কুদাম দিয়া আতর আলী ভাইরে বিদায় করি দিলাইলা। কইরা আতর আলী ভাই বুলে ছয় নয় করইন। কও চাইন ইতা কিতা করলা? ছয় নয় করে দেখিয়া তো তোর বাপে বিদায় দিলাইছইন। আর আমিও জানি আতর আলী যে অতা করে। আমি ইতা কুন্তা বুঝি না। আমার ফুয়া চয়েস লাগছে গো আম্মা। ও আম্মা, আমি অউ ফুয়ারেউ বিয়া করমু গো। দেখো, ফুড়ি যে পাগল অইছে, তোর বাপে যদি অতা হুনইন, তোরও ফিটবা, লগে আমারও ফিটবা। বুঝছি, তুমরা কেউ আমার বালা চাও না। আতর আলী ভাই অখন গেছইন রুকসানার বাড়িত, রুকসানারে অউ ফুয়ার লগে বিয়া দিলাইবা। দেখো চাইন কত সুন্দর লন্ডনি দামানগুতা হাতছাড়া করলা। হুনো গো মাই, যেছাতা দেখিয়া পাগল অইও না। তুমার কপালো যদি বালা দামান থাকে, এমনেউ পাইবায়। আমার কপালো বালা দামানও আছিল, তুমরা গুয়াইলায়। দেখো চাইন, ও বা ফুড়িয়ে দে জ্বালা, ফুয়ায় দে জ্বালা, আরেকজন তো আছইন, তাইন তো রাইতে দিনে 24 ঘন্টা দে। আমি ইতা জানি না গো মাই, তুমরা যেছাতা করো। দেখলায়নি, আব্বায় আমার বালাখান বুঝলা না, আর ই বেটিয়েও বুঝলো না আমার বালাখান। আমার কপালও খারাপ, আমারে তো বালা জাগাত বিয়া দিতা না, আমার বালা তারা কেউ দেখতে পারইন না। হুনো মে, খালি তো খাইয়া বডি বানাইছো, বডি বানাইলে অইতো নায়, আওয়ার বাদে এক ছেদ মারি মাথা ফালাই দিবায়, শরীর আনবার ছেদ মারবায়। আইয়া হারলে খালি অর্ডার করবায়, ছেদ মারি গলা ফালাই দিমু। ঠিক আছে, সাবাস বাঘর বাইচ্চা, কত বড় সাহস। আরশ আলীর লগে পাঙ্গা লয়, আরশ আলীরে আস্তা গাঁওর মানুষ নাচায়। আরশ আলীরে হে খালি শরীরর গত্তে বড়, দাখান তো আমার আতো দিতে আছলে। অইছে মে, যেখান পারতা না অখান মাতিও না। ও বা, কে পারবো না পারবো, ইটা আমি বুঝি। তুমি অত মাত মাতো কেনে, হে? ও বা, তুমি অত মাতার দরকার আছে? তুমারে কইছি নি আমি মাততায়, হে? খালি মাতো তুমরা। ও বা, আওয়ার পরে তারা ধরবো, ধরার পরে এক সেট মারবায়, এবার গা সহ কাটি ফালাই। ও আল্লাহ। এই, ধর, আমি ধর। ও, কিতা, কিতা? ও ভাই, কিতা অইছে? ধর। কিতা ধরতো? এ রে, ভালা নাও। কিতা মে? আ করি বই থাকলা কেনে? সেট মারো না। না, না রে বা, সেট মারিও না। আগে আমারে কও, আমার অপরাধ কিতা? কুন কারণে আমারে সেট মারতায়? অপরাধ তুই কিতা বুঝছস না? আমারে হউ বাড়িত খেদাই দিলে, লন্ডনি দামান দেখাইতে। তুই জানোস না ই ফুরিরে আমি বালা পাই? কিতা মে? খাড়া রইলে কেনে? সেট মারো। না রে বা, ও বা, ও বা, ও। এরে রে বা, মারিও না রে বা। মাথা না। ও বাঁচাও রে বা। এরে, এরে, দামান উমার কিওর দামান? কিওর দামান, কিওর কিতা? আমি ওকে বাঁচাও। ও মা, ভাগি গেছে রে বা, ভাগি গেছে রে বা। কিওর দামান দেখাইতাম আর কিওর লন্ডনি দামান দেখাইতাম? আমি ফকির বেটা, আমারে কিগিয়ে বিয়ার কাম দিবো? ওটা ধান্দা মান্দা করিয়া আমি দুইটা টেকা পাই রে বা, ওটা দিয়া খাই। মারিও না রে বা, মারিও না রে বা। বালা করি মারো। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আমারে মারইন না জানি। আচ্ছা, তোরে মারতাম না, তুই যা গি। জিও ভাই। মাই গো, মাই গো, মাই গো, ও মাই, ও, ও মাই। যা, যা। ও, ও মা। বুঝছি। তোরে আর মারিয়া লাভ নাই। তুই কি অখনো স্বীকার করবে নি কো? তুই যে বাটপার। তুই? ও, আমি নি? অয়, স্বীকার করবে নি অখনো গিয়া কো। হ্যাঁ? কো। বাবা! কো, কো, কো। স্বীকার করমু নি। এই, যা, তোরা দুগু যাও গি বাড়ি, তোরা লাগতো না। যাও, যাও। ও বা, তুমি ধরো। আগো, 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 আগো। ও ভাই, ও ভাই, ভালো। ও ভাই, ও ভাই গো, ও ভাই, ও ভাই। ও ভাই, ও ভাই। এই হারামজাদা, তুই কেনে আর বেটার গাছর নাগামরিচ চুরি করলে? হি? তুই যুদি খাইতে আছলে, তোর যুদি ইচ্ছা আছিল খাইবার, আমি তোরে আলিয়া আলিয়া আনিয়া দিলাম নে, পেট ভরিয়া তারপরে খাওয়াইলাম নে। কিন্তু চুরি করলে কিতা লাগি? চুরি করলে কিতা লাগি? আমার মান সম্মান নাই নি বে? এই, ওই বেয়াদব। এরে, এরে, আগালালর ফুয়া, গুন্ডিও না করলাম। আমার ইনো দুষ কিতা বা? আমি চুরি করছি নি? ফুরুতে আনি আমার আতো দিল। আমি ওগুলো লইয়া গেলাম গি, বাদে আমি খাইছি। ওরে কইতে দিবা, আমি বার করি দিমু নি অখন। ওই, ওই মাখালর মাখাল, তুই যে ফুরুতে আইনা দেওয়ার বাদে খাইলিছস, ইখান গিয়া কইতে নানি অলিমারে, নাইলে তো কইবো তোরে আমি চুর বানাইছি। এরে বাবাজি, না, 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 না। আমি যাইরাম না রে বাবা। তুমি যাও গি আমার অইয়া, বুঝছো নি? কইও মখতসরে অখান কইছে, এরে। বাদে যুদি আমারে ফিটে রে বা, এর মাঝে আমি তো বেটার ফুরিরে বালা পাই রে বা, তাইও আমারে বালা পায়। আমার একটা ইজ্জত আছে নানি বাজি, তুমি কও চাই। ও তোরে ফুত জাগাত আইলায়, বউত সময় বাদে লাইনো আইলায়। তুমি চাইরায় বেটার ফুরিরে বিয়া করতায়। হি? অতা যুদি চুরি উরি করো, তে তুমার গেছে ফুরি বিয়া দিবো নি তারা? এরে হুনো, সুন্দর করি গিয়া বেটার গেছে মাফ চাইলিও। মাফ চাইলে তারা খুশি অইযিবো। আর কইও, ভাঙ্গিয়া কইও হকলতা যে ফুরুতে তুমারে কথা দিছে আমি না। এরে বাবাজি, ইলা যুদি অয় নানি, রুকসানারে যুদি তারা আমার লগে বিয়া দেয়, তে আর কিতা করবো, যাও, আও, মাফ চাইলিও। আইও, আইও। এরে, এরে বাবাজি, আগালালর ফুয়া। দেখিও, আমার লগে কিন্তু বেইমানি করিও না, কইলাম। না, না, বেইমানি করতাম নায়। আমি তুমার কথা ভাঙ্গিয়া কইমু হকলতা, বুঝছো নি? ওই, ওই। আর তুমার লগে বিয়ার ব্যবস্থা আর হুনো, হুনো। আমার বিয়ার সব কথাবার্তা একবারে মাতিয়া ফাইনাল করবায় কইলাম। কিন্তু তুমি উল্টা পাল্টা করতা পারতা না, ঠিক মতো মাফ চাইবা। ও না, না, আয় রে, আঞ্জা করে দিলু বেটা তুই, বাবা, আও, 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 আও। তোরে লইয়া যাইমু আমি লন্ডনে, ভিসা করমু, টিকেট কাটমু, উইড়া যাইমু প্লেনে। তোরে লইয়া, তোরে লইয়া যাইমু আমি লন্ডনে। তো লাগে না। আই রে, খুলি যাও রে। ভিসা করমু, টিকেট কাটমু, উইড়া যাইমু প্লেনে। তোরে লইয়া যাইমু লন্ডনে। দেখো ফুরির কারবার, এই একবার নাগা লইয়া কান্দো। অখন দেখিও পাগল অগিয়ে আনিয়া দেখাইছে তোরে ছবি, অখন দেখিও অগু ছবি লইয়া পাগল অই গেছে। আয়। ইয়া কে বা, ছাড়ি দেও রে বা, দূর হও, ইটা আমি বুঝলাম না রে বা। এ, কিতা অইছে? কিতা অইছে? কইবো, কইবো। ও কিতা, আতর আলী ভাই, তুমি নু দামান লইয়া আওয়ার কথা, তুমারে দেখি তারা লইয়া আইলো। বিষয় কিতা? বিষয় কিতা? কও নে। ও বাবা গো, ও কইরা, কইরা, ওই যে তুমারে ছবি দেখাইছি, নিশা, লন্ডনি দামান ইবার কুত্তা। ও কমরুদ্দিনর বাড়িত গেছলাম, কমরুদ্দিনর ফুড়িরেও দেখাইছি, ফুড়িয়ে পছন্দ করছে, কমরুদ্দিনে পছন্দ করে না। ও বারইয়া আইছি, মনে মনে ভাবছিলাম, তুমারে দেখাইমু, তুমার পছন্দ অইলে তুমারেও লন্ডন পাঠাই দিমু। অখন তুমার তো পছন্দ অইছে, কিন্তু দামান উমান তো কুন্তাও নাই, ইগু আমার ব্যবসা, ধান্দা ব্যবসা, গাঁওয়ে গাঁওয়ে গিয়া ব্যবসা করি। ও ভিক্ষার লগে লগে দামান দেখাই, দুইটা টেকা পাই, পেট চালাই। ধান্দা। ব্যবসা? ও ভাই, ভাই। গলা বালাইতে ওরা কইলি। ভাই গো, খবরদার। ও আব্বা, আমার কিতা বিয়া অইতো নায় নি? অইবো, অত উড়াউড়ি করিও না। ওই, ওই, খালি উড়াউড়ি করিও না। খালি লন্ডনি দামান সুন্দর নি? দেশো তো কত সুন্দর দামান আছে। কিতা? ও ভাই, ও ভাই। আমারে মাফ করি দিলাও, আমারে ছাড়ি দেও। তুমারে যে মাফ করি দিতো, আমার লন্ডনি দামানের কিতা অইবো? দামান তো আমি আছি। তুমারে আমি বিয়া করতাম নায়। এরা, আমি আইছি, আমি আইছি। এরে, আমি নু আইছি। ও আইছি, মাতো না দেখি, তুমারে রাস্তাত কিতা কইলাম, কওতে। ও ভাই, তুমি ইনো কিতা, বিস্কুট কিতা আতো লইয়া আইছো? এরা পেটর ভুকে হারাদিন বিস্কুট খাইলাম। ও বা আলি চাচা, অউ দেখো, হউ চুরও আইছে। কিতা করতায় তারে? ও অলি ভাই, ফুরুতে চাইরটা নাগামরিচ তুমার গাছ থাকি নিয়া আমার ফুয়ারে দিলাইছে। আর আমার ফুয়া তো সিধা সাদা বুঝরায়। অখন হে নিয়া খাইলিছে। অখন আমি আমার ফুয়ার পক্ষ থাকি মাফ চাইরাম। হ্যাঁ বেটা, মাফ চা, মাফ চা তোর চাচার গেছে। মাফ চা! মাফ তো চাইমু বা। অউ যে তুমারে আমি যেখান কইছি, ইখান দেখি তুমি মাতো না। অউ তো ইনো বিয়ার মাত চলে। কে কুন বাদে বিয়া করি দিবো, বাদে আমি তাইরে পাইতাম না। এ বেটা, কিতা মাতস? বন্ধ কর। বাবা, আগর নাগা চুররেও পাইছো, অউ মখতসররেও পাইছো, তানরেও পাইছো। অখন আমারে এক কাম করো, দামান লামা, আমারে ছাড়ি দেও রে বা। অখন মখতসরে বিয়া করউক নায় এইন বিয়া করউক্কা, নায় দুইওজনে বিয়া করউক্কা, ইখান আপনারা আপনারা বুঝউক্কা, দামান লামা, আমারে ছাড়ি দেও রে বা। ও বা মখতসর ভাই, তুমি আমার চাইরটা নাগা খাইছো, আমার চাইরোটা নাগা দেও। এই, নাগার হিসাব পরে পাইবে নে, আমি আইছি তোরে বিয়া করতাম। ও, আজি মাতো না দেখি বা। হেই বেটা, মুখ বন্ধ কর। বিয়া কিতা সিরিয়াস নি? ওগো মাই, আমার ফুরির লাখান সুন্দর দামান আর লন্ডনি দামান দেখিয়া পাগল অইও না, বুঝছো নি? যখন আল্লাহ তাআলায় কপালো লেখিয়া রাখবা, অউ সময় তুমার ঠিকউ বিয়া অইবো, বালা বংশ তো অইবো, কিন্তু তুমি সবুর করতে অইবো। অলি ভাই, ফুরিরে বুঝাও। বুঝাই রে বা ভাই, বুঝে না করিয়া। ও আব্বা, আমি কুন্তা বুঝি না। আমার লন্ডনি দামানও অইলো না, আমার নাগামরিচ আনি দেও। এ রে, আগা ভালো দেখি। ও, বুঝো, বুঝো। নাগার লাগি দেখা যায়, আমার এভাবে তুই। নাগা, ব্রা, নাগা ভাই খুশি অইযিবে নি? অইযিবে নি অইলা? ঠিক আছে, যা। অউ দিলাম তোরে। অউ নে। আমার নাগা দুইটা কেনে, আর দুইটা কই? অউ যে দুই নাগা পাইছস নানি, অগুন্তর লাগি জবর থাক। আর আল্লার গেছে শুকরিয়া আদায় কর, রে। বাকি দুইটা আমি খাইছি, আর বিয়ার লাগি রেডি হ। এই, কিতা মাতো? আমি আইলাম বিয়া করাত, মাঝখান থাকি তুই আইয়া বিয়া করিস দে। এই, দা খারাপ করস না। বাবা, বাবা। এ বাবা, বাবা। মাতো না কিতার লাগি তুমি? তুমি দেখি মুখ বন্ধ করি বাইরে যাও। না, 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 আমি যাইনি বিয়া করতাম। আমি কুন্তা কইতাম অইতাম পারতাম না। আমি ইনো তোরে আনছি বুঝ দিবার লাগি, সান্ত্বনা দিবার লাগি, আর মাফ চাওয়াইবার লাগি তোর চাচার গেছে। এ বাজি, তুমি আমার লগে বেইমানি কররায় এখন রুয়া। আমি তাইরে বিয়া করিও পারবো। এই মরিচ চুরা, খবরদার দৌড় মারবে না। দা কামো লাগাইলে না। এ রোকসানা, দৌড় দে, দৌড় দে, দৌড় দে। এই বাবা।